ఫ్రెండ్స్ ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. సో, మన సబ్‌స్క్రైబర్స్ ఈ వీడియో చేయి బ్రో అని పంపించారు. సూపర్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే కంపల్సరీ లైక్ కొట్టండి అండ్ వీడియోని కామెంట్ చేయండి. వీడియో గురించి నైస్ ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. టెలిగ్రామ్‌లో జాయిన్ అయితే అక్కడ కూడా ఫుల్ సాంగ్‌తో వీడియోస్ వస్తుంటాయి. అండ్ ఫోటోస్ ఏమైనా కావాలి అనుకుంటే అక్కడ నుంచి డౌన్‌లోడ్ చేసుకోవచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, మొత్తానికి లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, టైమింగ్ చెప్తా. టైమింగ్‌ని చూసి యాడ్ చేసుకోండి. సో, ఇక్కడ 6 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటో పేస్ట్ చేసుకోండి. సో, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో, 2 ఫోటోస్ మళ్ళీ ఇంకో ఫోటో లాంగ్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. 3 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటో పేస్ట్ చేసుకోండి. సో, మళ్ళీ సెకండ్ ఫోటో పేస్ట్. మళ్ళీ థర్డ్ ఫోటో పేస్ట్ చేసుకోండి. సో, 3 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఈ ఫోటో లాంగ్ ఉందిగా కొంచెం ఆ ఫోటోని వదిలేసి మళ్ళీ ఇక్కడ నుంచి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఒకటే ఉంటుంది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకున్నాముగా ఈ ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్. సో, లాస్ట్ వరకు సేమ్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, చివరి వరకు సేమ్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్ లాస్ట్ వరకు. సో, ఫ్రెండ్స్ మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ప్రతి ఫోటోకి సేమ్ ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ 29 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు మూడవ ఫోటో లాస్ట్ ఉందిగా ఈ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఇక్కడ 1 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో, ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో, ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసి సో, ఇక్కడ మధ్యలో ఈ ఫోటోస్ యాడ్ చేసుకున్నాం. దీన్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో, కొంచెం లాంగ్ ఫోటో ఉన్నది. దాన్ని మాత్రమే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, లాస్ట్ ఇవే కదా! ఈ ఫోటోస్ కొంచెం లాంగ్ ఫోటోస్ ఉంటాయి. వాటిని యాడ్ చేసుకుంటూ కంప్లీట్‌గా చివరి వరకు యాడ్ చేసుకోవాలి. సో, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోండి. సో, చివరి వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు. లాస్ట్ వరకు సేమ్ ప్రాసెస్‌లో ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో, మొత్తానికి లాస్ట్ వరకు సేమ్ ఉంటది. సో, లాస్ట్ ఇక్కడ 13 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.